일단 영상 켰어. 녹화 중이야. 소리는 나중에 나 하더라도. 아니 이쪽에 설명하지. 이쪽에 설명하고. 아 편하게 괜찮나요? 아니 그게 아니라 아니 자석이 그렇게 불편한가 봐. 그렇게 얘기해서 그런 거지. 괜찮아. 반찬이야 또 반찬이야 또 달라 그런다는데. 새벽에 밖에 있어서 추운데. 아 그래? 나는 추운 줄 모르겠는데. 아침에 안에 있었으면 괜찮아. 응. 그래서 돌아다니고. 손이 많아. 반찬. 먹어볼까나. 옆에 오세는 백거나 먹었어요. 속이 이쁘다. 아 그래? 다행이네. 남는 거 팔아요. 어디도 팔아요. 네? 아, 움직이지 마세요. 네. 꿈에 팔 거예요? 네? 아직 안 팔. 아 지금 팔고 있어요. 팔고 계속 있어요? 지금 파는 족족이 지금 그거 하고 있는 거야. 아, 지금 한참 소리인데 안 팔아요. 지금 팔아요. 팔고 있는 거야. 순두부에도 들깨 넣은 거예요. 저는 그래요. 이거 넣어야 돼. 저는 넣어야 맛있더라고. 자, 하나 놔둬. 이거 너무 고소한 이 저기 대감 순대국이 유명하죠. 간안 하세요. 새우 네. 좋으세요? 아, 나중에. 근데 넣을 거 안 넣으면 맛은 별로. 난 음식으로 그리고 그치. 그래서 저기 소파 없다르길래 좀 모르지. 모르지. 하나도 없이 다 아니 뽑아가지고. 배추 옆에 이쁘게 자랐는데 아니 먼저 우리가 한 마늘 뽑아다가 김장을 한 번 했었대 동생네 근데 그때 당시에 뭐가 없었어 그때도 너무 이쁘게 자랐는데 근데 무는 많은데 석사가 없대 그래서 내가 아 우리 거 잘 됐으니까 줄게 그랬어 주고 나는 또 집에 갓해도 쪽파가 있어 다음에는 쪽파를 좀 한 20일 뒤에 심어야 되겠어. 쪽파를. 그리고 봄에 먹는다고 늦게 심은 거 있어 우리 그게 더 맛있어 지금. 딱 연해가지고. 봄에 먹으면 되게 맛있어 근데 요만해 그래가지고 한쪽에서 올라오고 호빈조로 생장에는 지금 이제 늦게 심어갖고 봄에 먹는다고 쪽파. 많이 심었어 거기서. 봄에 먹는다고. 봄에 먹는 게 더 맛있대. 그럼요 봄에 얼마나 맛있는데 우리 교회도 어제 김장 가족에서 드려고 교대로 교대를 하는데 오늘은 딴 사람 하라고 우리 그 부녀장님. 부녀장님. 아 목사가 응. 얼마나 열심히 하시는 거예요 어제도 두 분이 찍으셨어 그분이 다 짰고 그분이 다 짰대요 그거가 다. 연세비에서 일을 얼마나 잘하죠 친구분은 참 알타리 다 파셨어요?
아직 안 팔았어? 안 먹게 아직? 그때 한 3,100원 남아 있고. 그때 그 밭에? 응, 그 앞에 봤어. 또 있어. 아니 한쪽에 들어가다 보니까 알타리 밭인가 본데 하나도 없어. 대충